އަލްއަޙްޒާބް ސޫރަތުގެ 36 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم. އެއްވެސް މުއުމިނު ފިރިހެނަކަށް އަދި އެއްވެސް މުއުމިނު އަންހެނަކަށްވެސް ﷲ، ﷲގެ ރަސޫލާ ކަމެއްގަ ނިޔާ ކަނޑައަޅުއްވާ ޙުކުމް ބަޔާން ކުރައްވާފިކަމުގަ ވާނަމަ، އެކަމެއް ކުރުމާ ނުކުރުމުގެ އިޚްތިޔާރު އެބަޔަކަށް ލިބިގެނެއް ނުވެޔޭ. ومن يعص الله ورسوله فقد ضل ضلالا مبينا. އަދި ﷲ، ﷲގެ ރަސޫލާ އުރެދިއްޖެ ބަޔަކު ބަޔާންވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދި ހިނގައްޖެ. މިއަދު އަޅުގަނޑުމެން މުސްލިމުންގެ ތެރޭގަ އަޖާބުވެ އަންތަރީސްވާވަރުގެ ކަމެއް މީ. މުސްލިމުންނޭ ކިޔާގެން ތިބެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅެއް ނުވަތަ އިލާހު ނަހީ ކުރައްވާފައިވާ، ޙަރާމް ކުރައްވާފައިވާ ކަމެއް އަޅުގަނޑުމެންނަށް އެނގުމުން ވެސް، އެއީ އަޅުގަނޑުމެން ކިޔަމަންވެ ބަލާގަންނަ ކަމެއް ކަމުގަ ނުވޭ. އަދި ކީއް އަޅުގަނޑުމެން ބުނަމުން މިދަނީ، އެފަދަ ކޮންމެ ކަމެއްގެ މައްޗަށް ވެސް ތިމަންނަމެންނަށް ބަހުސް ކުރެވެން ޖެހޭނެ، ވާހަކަ ދެކެވެން ޖެހޭނެ، މަޝްވަރާ ކުރެވެން ޖެހޭނެ، އެކަމެއް ކުރާނީތޯ، ނުކުރާނީތޯ، އޭގަ ފައިދާ ވޭތޯ، ނުވޭތޯ. ﷲ އަށް އީމާން ވެގެން ތިބި ބަޔަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ކީރިތި ޤުރުއާނަށް ތެދުކޮށްގެން ތިބި ބައެއްކަމުގަ އަޅުގަނޑުމެން ދަޢުވާ ކުރާ ހިނދު، އެ އިލާހު ފޮނުއްވި މަތިވެރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އީމާން ވެގެން ތިބި ބައެއްކަމުގަ އަޅުގަނޑުމެން ބުނާ ހިނދު، ކިހިނެއްތޯ ﷲ ގެ ވަޙީ ބަސްފުޅުތަކުގެ މައްޗަށް، ކިހިނެއްތޯ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގެ މައްޗަށް އަޅުގަނޑުމެން ގޮތްކިޔާނީ، ބަސްބުނާނީ، ފާޑުކިޔާނީ؟ މުސްލިމަކަށް ވެ ހުރެ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އެކަމެއް ކުރާނީތޯ، ނުކުރާނީތޯ، އޭގަ ފައިދާ ވޭތޯ، ނުވޭތޯ، މަޝްވަރާ ކުރުމެއް، ބަހުސް ކުރުމެއް އަޅުގަނޑުމެންނަކަށް ނެތް. އެ ދަޢުވާ ކުރަނީ ތިމަންނައަށް ﷲ އަށްވުރެ މޮޅަށް އެނގޭ، މީގެ ފައިދާ ވެޔޭ، މީގެން ފައިދާ ކުރެޔޭ، މީގެން ފައިދާ ލިބިގަނެވިދާނެ، މީގެ ހެޔޮ ވެޔޭ. އެހެންވީއިރު އޭނަ ބުނަނީ ﷲ އަށްވުރެ ތިމަންނައަށް މާ މޮޅަށް އެނގޭ އިލާހެއްކަމަށް ވެސް ދަޢުވާ ކުރެވޭނެ. އެފަދަ ކަންތައްތައް ހުއްދަކުރުން އަދި ނުރައްކާ ބޮޑުވެގެން ވޭ. އެއީ އެގޮތަށް ހުއްދަކޮށްފިކަމުގަ ވާނަމަ، އޭނާ އިލާހެއްކަމުގަ ތަޝްރީޢު ކުރުމުގަ، ޙުކުމް ކަނޑައެޅުމުގަ، އޭނަޔަކީ ވެސް ﷲ އާ އެއްފަދައިން އެކަން ކުރެވިދާނެ މީހެއްކަމުގަ، ޝަރީކެއްކަމުގަ، ބައިވެރިކަމުގަ ދަޢުވާ ކުރޭނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، أم لهم شركاء شرعوا لهم من الدين ما لم يأذن به الله. ފަހެ އެބައިމީހުންނަށް ޝަރީކުންތަކެއް، ބައިވެރިންތަކެއް ވަނީ ހެއްޔޭ ދީނުގަ ކަންކަން ޝަރުޢުކޮށް ކަނޑައެޅުމަށް، ما لم يأذن به الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ދެއްވާފަ ނުވާ ކަންކަން. އިލާހު ޙުކުމެއް ބާއްވާލެއްވީމަ، ولا يشرك في حكمه أحدا، އެއްވެސް މީހަކު އެ އިލާހުގެ ޙުކުމާ ބައިވެރި ނުކުރައްވަތޭ އިލާހު ވަޙީ ކުރައްވަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އޮތީ سمعنا وأطعنا، އަޑުއަހާ ކިޔަމަން ވެއްޖާމޭ، ކަމެއް ޙަރާމް ކުރެއްވީމަ، ނަހީ ކުރެއްވީމަ، ދެން އެޔަކަށް މަޝްވަރާ ކުރުމެއް، އެޔަކަށް ވާހަކަ ދެއްކުމެއް، ބަހުސް ކުރުމެއް ނެތް. މީ އަޅުގަނޑުމެން މިއަދު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް، ވިސްނާލަން ޖެހޭ ކަމެއް. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه وسلم.